ทุกอย่างก็เกิดจากตัวเองเด้อ บ่ว่าสิเป็นความพอใจและความบ่พอใจ บ่ได้เกิดจากของภายนอก เกิดจากตัวเองที่เคยยึดมั่นถือมั่น อุปาทานเอาไว้ อุปาทานก็คือยึดเอาไว้ ตามความเห็นของเจ้าของ ตามความเห็นของสิ่งที่ได้ยินได้ฟัง ตามอารมณ์ความพอใจ ตามความรู้สึกของตน ทุกอย่างเกิดขึ้นจากตัวเองทั้งหมด ความพอใจย่อมเกิดขึ้นจากความบ่พอใจ ความบ่พอใจย่อมมีเหตุจากความพอใจ นั่นแหละ สองอย่างนี้เป็นสิ่งเดียวกัน เป็นสิ่งที่เฮ็ดให้เฮาเป็นทุกข์เสมอกัน ความพอใจก็เป็นทุกข์ ความบ่พอใจก็เป็นทุกข์ คนมันดิ้นรนแสวงหาเอาเฉพาะความพอใจเท่านั้น ความบ่พอใจบ่เอา แต่ว่านั่นแหละคือสิ่งที่ประสบพบเจอมากที่สุด คือความบ่พอใจ เพราะเฮาแสวงหาความถูกใจ ความพอใจนะ แต่เฮามีเฉพาะความพอใจ ได้ดังใจมาตลอด แล้วเฮาสิเอาไปกองไว้หม่องใด ความพอใจเฮาก็ได้ จึงบอกว่า ความพอใจและความไม่พอใจ ยินดีกับไม่ยินดี เป็นเหตุให้สัตว์ทั้งหลายเวียนว่ายตายเกิดเหมือนเดิม เหมือนกัน เป็นอันเดียวกัน ว่าพวกเฮาพึงกำหนดเข้ามาหาตัวเอง เวลาปัจจุบันขณะที่มีการคุยกัน สนทนากัน ทะเลาะเบาะแว้งกัน หรือให้เหตุผลต่างๆ ซึ่งกันและกัน เฮาสิยืนยันตัดสิน อันนั้นผิด อันนั้นถูก ส่วนมากก็คือเอาความเห็นของเป็นใหญ่ ตามที่ตัวเองพอใจ อันนั้นผิด อันนั้นถูก ยึดทั้งหมดนั่นแหละ นี่ ทางธรรมมันสิละเอียดกว่าทางโลกเด้อ ทางธรรมนั่นละเอียดกว่าทางโลก ฟังดูมันแบบว่า ถ้าบ่ยึดเอาความถูกต้องแล้ว สิไปยึดเอาอันใด มันนี่แหละ แต่ว่าทางธรรมเฮานั่นน่ะ คนเฮาถ้ามันสิปล่อยวางจริงๆ มันบ่มีเหตุผล เมื่อไม่มีเหตุก็ไม่มีผล มันบ่อยากไปยืนยันตัดสินในความผิดความถูก ในความจริงหรือความบ่จริง จริงเท็จประการใดก็ไม่ตัดสิน ผิดหรือถูกก็ไม่ตัดสิน เฮาจึงฝึกตัวเองที่จะยกตัวเองออกจากความเห็นใดๆ ทั้งสิ้น ออกจากความคิดเห็น ออกจากการสรุปในผิดในถูก ในดีในเลว ในบุญในบาป การปล่อย คำว่าปล่อยวางเนี่ย จริงๆ แล้วมันวางเอง เฮาบ่ได้ปล่อย เพียงแต่เฮาปฏิบัติไป อาศัยความคิดใคร่ครวญซะก่อน แล้วก็ไปสรุปลงได้ อ๋อ ควรทำอย่างนี้ กระทำอย่างนี้ จึงจะถึงเหตุแบบนี้ ถ้าเฮาก็ทำไปเรื่อยๆ อยู่ในความรู้สึกในกายของตน ลมหายใจ อุณาโลมจิตหนึ่ง เรื่อยๆ ความปล่อยวางคือ เฮาบ่นำสิ่งที่ตาเฮาเห็นเข้ามาคิด มายืนยัน มาตัดสิน มาผิด มาถูก มาบุญ มาบาป นะ หูได้ยินก็บ่นำเข้ามาคิด บ่ยืนยันตัดสินบุญบาป บ่มี ตา หู จมูก ลิ้น กาย ใจ รูป รส กลิ่น เสียง ทั้งหลาย เพียงแต่แค่รู้ แค่เห็นมันไปซื่อๆ แต่ว่าบ่แสดงความคิด นั่นแหละเอิ้นว่าหยุดคิด หยุดคิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง อสังขตธรรม หยุดคิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง บ่ว่าเป็นรูปธรรม บ่ว่าเป็นนามธรรม บุคคล สัตว์ สิ่งของ เรื่องราว บ่มีการไปตัดสิน นะ มันสินิ่ง มันสิรู้ มันสิอยู่เฉพาะมันเอง สิอยู่เฉพาะมันเอง เขาเฮ็ดอิหยังก็ซ่าง บ่เข้าไปยุ่ง คือบ่เข้าไปแทรกแซงทางความเห็น ผิดหรือถูก นะ ในขั้นที่สูงสุด ขั้นปรมัตถ์ อันนั้นจั่งว่าผู้เพิ่นเร่งรัดตัวเอง เพิ่นจึงบ่อยากคุย บ่อยากคลุกคลีกับไผ เพิ่นจะเบิ่งแต่ใจเจ้าของเอง แต่ว่ามันก็หนีบ่พ้น เป็นธรรมดา จึงว่าผู้ใดทำความสงบ ท่ามกลางความวุ่นวายทางโลก ท่ามกลางเสียงอึกทึกครึกโครมได้ ทั้งๆ ที่ใจตัวเองก็สงบนิ่งเป็นกลางอยู่ในระหว่างนั้นแหละ ระหว่างความเสียงอึกทึกครึกโครม เรื่องราวต่างๆ สารพัดที่เกิดขึ้น แต่ว่าผู้นั้นวางจิตเป็นกลาง ผู้นั้นก็พ้นจากทุกข์ทั้งปวงแล้วเด้ วางจิตเป็นกลางคือบ่ได้วาง บ่ได้คิดว่าสิวาง แต่ว่าอยู่กับความรู้สึกในกายเจ้าของเอง บ่นำสิ่งทั้งหลาย รูป รส กลิ่น เสียง เข้ามาคิด มันก็กลางตั๊ว เมื่อบ่นำเข้ามาคิดแล้ว มันก็กลางตั๊ว มันก็รู้ เห็นเขาย่างไปพุ้นไปพี้ คุยกันเรื่องนั้น โวกเวกโวกเวก เขาถกเขาเถียงกัน ก็เห็นไปซื่อๆ ก็รู้เบิดนี่แหละ ว่าเขาเว้าเรื่องหยัง อิหยังเรื่องหยัง เมื่อเอานำมาเว้าภายหลังก็เว้าได้เหมือนเดิม ก็คุยได้ บอกกันได้ เหมือนกับเฮาที่เดินทางไปตามถนนนั่นแหละ เฮาก็เห็นเสาไฟฟ้า เฮาก็เห็นสายไฟฟ้า แต่เฮาบ่นำมาคิดเด้ในเสาไฟสายไฟ ต้นไม้ต่างๆ เฮาก็เห็น แต่เฮาก็บ่นำมาคิดในขณะนั้น นั่นแหละ แต่ถ้าเกิดว่ามีผู้ถาม เลี้ยวไปบ้านนั้น เห็นเสาไฟฟ้าต้นนั้นบ่ เป็นแบบนั้นแบบนั้น มันก็บอกได้ เห็นอยู่ แต่บ่มีอารมณ์นะ นั่นแหละ มันเป็นแบบนั้น อารมณ์มันเกิดบ่ได้ เพราะว่าเฮาบ่นำเข้ามาคิดปรุงแต่งกับมัน ว่าให้พวกเฮาหาเจ้าของ ความยินดีพอใจทั้งหลายนี่ นั่นล่ะ คำว่าอาสวะ อาสวะ ภาษาบาลีว่าอาสวักขยะ อารมณ์ความรู้สึกที่ยังข้องอยู่ในความพอใจ บัดนี้ถ้ามันมีญาณแล้ว ญาณะแปลว่ารู้ รู้ทันความคิด รู้ทัน จึงว่าอาสวักขยญาณ สิ้นอาสวักขยญาณ บ่มีความคิดที่จะเข้าไปยืนยันตัดสินในผิดในถูก ในบุญในบาป คือมันบ่มีหยังเลย จั่งว่าพวกเฮาเดินทางไปให้มันถึงจุดนี้ ทุกคนก็มันก็มีนิพพานชั่วขณะเบิดนั่นแหละ ถ้าเฮาสิเว้าเปรียบเทียบ เพราะอุปมาอุปไมยพอเข้าใจแน่ ตอนหายใจเข้ามันก็เป็นรูปอยู่ ตอนหายใจออกมันก็เป็นรูปอยู่ แต่ว่าเสี้ยวขณะระหว่างรอยต่อระหว่างหายใจเข้ากับออกนี่ สั้นขนาดใด นั่นแหละคำว่ากลาง กลางแบบนั้น เข้าออก บัดนี้เฮาสิจ่อความคิดของเฮาเอง ลองจับแบบหายใจเข้าหายใจออก แล้วสิจ่อหาความเป็นกลาง มันก็บ่เห็นดอก เพราะว่ามันจ่อ เพราะว่ามันจิต เพราะว่ามันจดจ้อง เพราะมันเจตนา ทำไปเรื่อยๆ จึงจะรู้ดอกครับพวกนี้ เสี้ยวขณะเดียว ทุกคนมันมีอยู่หั่น แต่มันผ่านปั๊บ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  มันละเอียด ความว่างในความคับแคบนี่มันบ่ธรรมดาเลย ในความคับแคบเบียดเสียด ยังมีความว่างอยู่ชั่วขณะหนึ่ง เป็นความว่าง แต่ว่าซ่อนเร้นอยู่ในความคับแคบ เป็นจั่งใดล่ะ จั่งว่าพวกเฮาก็ฝึกไปเรื่อยๆ มันก็เป็น มันก็เห็นของมันในตัวเองดอก เรื่องราวต่างๆ ในโลกพวกนี้ก็ มันก็แค่นั้นแหละ ให้เฮารู้จักอะไรเป็นอะไร คำว่าอะไรเป็นอะไรมันก็แค่นั้นแหละ ทุกสิ่งทุกอย่างก็แค่เปลี่ยนแปลงไป เกิดดับ บ่มีอิหยังจีรังยั่งยืน ความแน่นอนที่สุดก็คือความบ่แน่นอน อย่าไปจีจังอิหยังกับมันหลายดอก เรื่องราวต่างๆ เครื่องอยู่ของเฮาคือการทำดี เครื่องอยู่โดยภายนอกเฮานี่ โดยร่างกายเฮานี่ อันใดที่มันเป็นประโยชน์ เฮาก็เฮ็ดไป ประโยชน์ บ่เป็นโทษ บ่เบียดเบียน ที่สำคัญคือไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินทั้งคนและสัตว์ สิบ่มี เฮาก็อยู่สบายซั่นตั๊ว มันบ่มีเรื่องกังวลว่าไผสิมาตีมาฆ่ามาเอาคืนเฮาดอก ใจของเฮามันบ่มีความกังวล อันใดที่มันสามารถทำได้เป็นประโยชน์ สาธารณกุศลได้ก็เฮ็ดไป ส่วนใจเฮาก็อยู่ในกายเฮานี่ ความรู้สึกเฮาก็อยู่ในร่างกายนั่นแหละ นิ่มนวล ลมหายใจมั่ง อยู่กับมันแค่นี้ นั่นแหละ จึงบอกว่าจะไปยุ่งอิหยังกะด้อ เรื่องใดก็ซ่างที่บ่เป็นเรื่องคอขาดบาดตายสำหรับเฮา เฮาก็เฉยๆ โลด จะไปนำมันเข้ามา เหมือนกันกับเฮาเบิ่งข่าวสารต่างๆ หรือฟังธรรมครูบาอาจารย์อื่นๆ ต่างๆ หรือเรื่องราวต่างๆ ที่มันเกิดขึ้นอยู่ในโทรศัพท์นั่นน่ะ โลกโซเชียลอิหยัง เบิ่งซื่อๆ เด้ เบิ่งบ่มีความคิด แต่ว่าถ้าเขาถามก็รู้ได้คือกัน เหมือนเบิ่งผ่าน เหมือนกันกับเฮาจำเสาไฟ ตามที่เฮาเดินทางไปนั่นไปนั่นไปนั่นได้นั่นน่ะ แต่เขาถามว่า เห็นเสาไฟเสานั้นบ่ เห็น นั่น ทั้งๆ ที่มันผ่านแล้ว เหมือนกันกับเฮาเบิ่งข่าวดูข่าว บัดนี้คอมเมนต์ต่างๆ คือเขาแสดงความเห็นมาในของเฮาเอง เขาด่ามั่งอันนี้มั่ง เฮาเห็นบ่ เห็น เฮาบ่คิดว่าสิไปตอบโต้ผิดถืก นั่นแหละ ให้รู้จักว่ามันบ่แซ่อยู่จั่งซั้นดอก มันบ่ด่าแซ่อยู่เลยดอก แม่นด่าก็ดี แม่นยกย่องมันก็บ่ยกย่อง แซ่อยู่เลยมันก็ คือบ่เอาจักอย่าง เพราะมันรู้ รู้ของมัน ถ้าเขาถาม รู้ ตอบได้ ถ้าเขาถามความคิดเห็น ก็บอกซื่อๆ เด้อ บ่ได้สรุปนะ บ่ยืนยัน บ่ตัดสินในผิดในถูก ในดีในเลว ในบุญในบาป แต่ว่าเพียงแต่ว่า พูดให้ฟัง ให้นัยยะ ให้ข้อคิด ให้แนวทาง คำว่านัยยะ ให้แนวทาง ว่าหลายๆ อย่างอย่าไปจริงจังกับมัน หยังหลายดอก โลกนี้เขามีไว้เหยียบเด้ บ่ได้มีไว้แบก เดี๋ยวก็ตายกันเบิดอยู่ดอก เดี๋ยวก็ตายแล้ว มันเจ้าสิฮักไผมันเพียงใดก็ช่าง เจ้าก็ตายจากเขาคือเก่าล่ะ ดีบ่ดีเขาก็ตายจากเจ้าก่อนอีกต่างหาก ควรทำจิตให้เป็นกลาง เวลาเฮา จั่งว่าฝึกไป บุคคลผู้ใดทำจิตให้เป็นกลาง บุคคลผู้นั้นก็พ้นจากทุกข์ทั้งปวง จากการเวียนว่ายตายเกิด เพราะไม่มีอะไรที่เข้าไปข้องเกี่ยว หมดอารมณ์ความรู้สึกที่ไปข้องเกี่ยวกับใดๆ แต่ว่าในขณะที่มีชีวิตอยู่ก็ใช้มันเป็นประโยชน์